อื้อยฮักเนาะ หน้าที่เพิ่นก็มานอนแล้ว บ่ โดย ไปอยู่บ้านใด ลาวอยู่ท่าโพแหละ ท่าโพ โดย ลาวมาเฮ็ดเวียกคือกัน เอา คือว่าอันเอื้อยแชทไปหาเจ้าเช้านี่ว่าอันจังใดก็ไปหาพ่อ โดย ไปหาอีพ่อแล้วก็ไปถามเวียกเลยเด้ เอาไปหาเวียกเพิ่มหรือว่าแนวใด ลงไปถามเวียกเอาเงินเก่า ลงไปถาม บ่ได้กวดจักมื้อแหละนี่ สองมื้อแล้ว ป๊าดทิโถ จักมดจักแมง ครับ ทักทายสบายดีเด้อ พ่อแม่พี่น้อง FC เบิดสู่ผู้สู่คน ก็ยินดีต้อนรับเข้าสู่ช่องสาวนวลสายลุยอีกแล้ว พี่น้องเอ้ย มื้อนี้ก็ทางสาวนวลก็สิมาช่วยแหน่หน่อยหนึ่งเนาะ พี่น้องเนาะ ก็คือทางสาวนวลก็ไปตรวจสุขภาพ พี่น้องเอ้ย แต่งเข้าตั้งแต่ 9 โมงเนาะ ไปนั่งท่าจนฮอดเกือบ 11 โมง พี่น้องเอ้ย ก็เดินทางมานี่ก็ฮอดบ่ายโมงยังแล้วตอนนี้เนาะ มื้อนี้ก็ทางสาวนวลก็มีเวียกทางนี้ละ พี่น้องเอ้ย เข้าไปหาทางน้องปูปลาเนาะ พี่น้องเนาะ ก็ทางผู้หลักผู้ใหญ่เพิ่นมอบหมายให้ พี่น้องเอ้ย ทางสาวนวลก็มาเป็นสะพานบุญให้เพิ่นคือเก่าคือเดิมเนาะ จังใดมื้อนี้ก็ทางน้องปูปลาเพิ่นมีข่าวดีหยังเด้เนาะ พี่น้องเนาะ จังใดก็รอติดตามแล้วก็รอชม พี่น้องเอ้ย ว่าทางสาวนวลเอาหยังมาให้น้องเพิ่นอีกมื้อนี้เนาะ ก็ทางสาวนวลก็คือว่าแหละ พี่น้องเอ้ย ไปเช็คอันร่างกายก็คือถุงน้ำปีกมดลูกเนาะ ถุงน้ำปีกมดลูก แต่ทีนี้แล้วก็ไปกวดแล้วก็คือว่าแหละ พี่น้องเอ้ย มันก็คือบ่คิดคือจุดประสงค์เฮาคิดเนาะ มันก็จักแนวใด ก็ยังบ่แน่บ่นอนเนาะ พี่น้องเนาะ จังซี่ล่ะ พี่น้องเอ้ย สุขภาพร่างกายก็คือว่าแหละ เป็นออดๆแอดๆ บ่แน่บ่นอน เกี่ยวกับเฮาขี่รถขี่ลางแน่ นั่งรถนานแน่เนาะ เอา เป็นไปทุกที พี่น้องเอ้ย จังใดบ่เว้าหลายยายห่างเนาะ เข้าไปหาทางน้องเพิ่นเลย พี่น้องเอ้ย บ่ฮู้ว่าน้องเพิ่นมาแล้วบ่ หรือว่าแนวใดเนาะ เพราะว่าความหันเพิ่นยังบ่ได้มาแต่เวียกเพิ่นว่าเนาะ จังใดก็ไปติดตามรับชมพร้อมกับสาวนวลเลย พี่น้องเอ้ย โดย อาจสิมาแล้ว พี่น้องเอ้ย เห็นเพิ่นเปิดประตูแล้วเนาะ ฮัลโหล ฮัลโหล สบายดี บ่ได้ยินเสียงโป๊ะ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 มาแล้วสาคินี่ โอ้โต เฮ็ดหยังได้อยู่ในฮะ โอ้ ทำความสะอาดบ่ อ๋อ โต อยู่นี่แหละ อยู่นอกนี่ละ จะบ่ได้ถูบ่ ทานแล้วก่อน เอา คือแน่นแท้นี่ ฮะ ประตูเจ้านี่ไขบ่ได้เลย ใส่ นี่คือแน่นแท้ บ่ฮู้เด้ มันได้แต่ส่ำนี้ มันแน่น มันจำได้ส่ำนี้ครับ อนามัย โดย สบายดี บ่ได้นอนเฮือนบ่เดี๋ยวนี้นะ นอน นอนก็มาตอนแลงมาตอนนี้ บ่ คือมายามใดคือบ่เห็นเจ้าทุกเทื่อ น้องตอนเว็นมันไปเฮ็ดเวียก เฮ็ดเวียกหยังเลย ไปขาย เครื่อง ขายเครื่องร้านค้า ผู้ใดสิผู้ใหญ่ๆ ขับรถ เอื้อยเคยสวนกับเอื้อยดูอยู่ เอื้อยฮักเนาะ บางทีเพิ่นก็มานอน บ่ โดย ไปอยู่บ้านใด ลาวอยู่ท่าโพเลย ท่าโพ โดย ลาวมาเฮ็ดเวียกคือกัน เอา คือว่าอันเอื้อยแชทไปหาเจ้าเช้านี่ว่าอันจังใดก็ไปหาพ่อ โดย ไปหาอีพ่อแล้วก็ไปทำเวียกเลยเด้ เอาไปหาเวียกเพิ่มหรือว่าแนวใด น้องไปทำเวียกเอาบ่อนเก่า น้องไปทำว่าน้องสิเฮ็ดเวียกอยู่นะ เอา สิย้ายบ่อนนี่แหละไปเฮ็ดเวียกอยู่พุ้น โดย ไปหาเฮ็ดเวียกหยังซะบัดนี้ น้องก็ขายเครื่องคือกันนั่นแหละ แต่เงินเดือนสูงบ่ล่ะว่าแนวใด บอกว่าร้านปลายคือกัน เอา คือย้ายซะ ฮะ คือย้าย เพราะว่าร้านเพิ่นขายบ่ค่อยดี เพิ่นก็เลยเซาเอาลูกน้อง โอ้ จังซั่น โดย เลยหางานใหม่ โดย เฮ็ดไปแล้วแหละ อย่าเฮียนแหละติ เซาแล้ว มันเฮียนน้องตก แต่น้องเซ็งบ่ผ่าน ก็เลยขี้คร้านอันน่ะ ค้างห้อง เว้าจังซั่น แล้วก็อย่าเลย โดย น้องก็ไปหาเฮ็ดเวียกนั่นแหละ เฮ็ดเวียกก็ได้ ได้ส่ำเจ้าเลย โดย ไปหาเรื่องร้านปลาย บางทีก็เสิร์ฟพวกตำบักหุ่ง พวกเพิ่นเป็นเพิ่นอันนั้น ร้านขายของกินของอยู่ โดย พวกจ่ายเองพวกนั้นแหละ แล้วพ่ออยู่ไสคะ อันที่ว่าเจ้าไปเยี่ยมพ่อนะ นี่พ่อก็อยู่เฮือนนำแม่อยู่นั่นแหละ พ่อไผ พ่อเจ้าแท้หรือว่าพ่อ พ่อแท้ๆ น้องเขาแหละ อ่ะ อยู่นำแม่เดี๋ยวนี้ โดย แล้วอยู่นำแม่แล้วแหละ แล้วเลิกกับเมียแล้วเลย โอ้ อยู่นำแม่ลาว คิดว่าอยู่นำแม่เจ้า เออ ตกใจแล้วเนาะ เออ คิดว่าอยู่นำแม่เฮาหั้นแหละ คิดว่าอยู่นำแม่เจ้าหว่า ตกใจแล้วเนาะ คือว่าอันพ่อน้องอิหยัง วาสนาอยู่นำแล้วว่าซั่นเนาะ อีพ่อเจ้ามาเอาสองอีกบ่หว่า บ่ได้กวดจักมื้อแหละนี่ สองมื้อแล้ว ป๊าดทิโถ จักมดจักแมง เออ เยี่ยมพ่ออยู่ในสะหวันนะเขตนี้ โดย เราอยู่แถวตลาดโลกมันก็ทำ เออ คิดว่าอันพ่อเจ้าอยู่ไกลนะ คิดว่าอยู่แถวหนองหอกหนองเห็น คือว่าเจ้าว่าไปหนองเห็นบ่แม่นบ่ หึ ไปอิหยังก็จะว่าหนองหยัง หนองเห็นบ่ หนองหยัง บอกองค์เช้านี่ หนองเดินบ่ อิหยัง เจ้าบอก จักเขาลืม เขาลืม เออ ว่า อ้าว คือสิไกลแท้ เพิ่นว่า เออ เดี๋ยวน้องขับรถไปเลย อ้าว คือสิมาไวแท้ ยืมว่า บ่เห็นปูปลา ว่าสิฝากมานำลาว มื้อใหม่สิมามอบให้ว่า เขาขี่รถตามหลังเลยมาจ่อย ๆ บอกไป แท้เลย บ่ได้ตั๋วเลย ได้ออกจากอันนั้นบ่ อันจากร้านข้าวเปียกฮะ แม่น เจ้าเห็นบ่ แม่น เขามาฮอดมันผ่านเขาเห็นเอื้อย อ้าว หมวกกันน็อกสีชมพู อ้าว ไอ้นวลนี่เหรอ อ๋อ บ่ได้เปลี่ยนหมวกกันน็อกก่อนเนาะ จื่อหมวกกันน็อกบ่ โดย โอ้ อุ้ย ตู้ข้าวมีหยัง ตู้ข้าวนี่ คักอีหลีเนาะ ตู้ข้าวนี่ยังคักยังงามอยู่ แป้งนัว เกลือ พอดียังมันพอดี ห้องแม่เราล็อกไว้เนาะ ห้องแม่ เขาบอกให้ล็อกไว้ เราบอกให้เขาไปสอนเราสอน โอ้ ให้เขาสอนห้องเรา โอ้ย น้องน้องมาดินนะ ให้เขาไปดินของเรา เราให้ ห้องพระ ห้องพระเราเนาะ เอามา เจ้าได้สับบ่ได้มานำบ่ หึ มื้อนั้นเอื้อยมาเกลือหัวอาหารให้ น้องเห็นอยู่นะสิ เมื่อเช้านี่เห็นมันอยู่ตอนเราตื่นนะ บ่ เอาน้ำให้มันกินน่ะเด้อ โดย เอื้อยก็ลืมมื้อน่ะ หาเดียวถังน้ำมันบ่เห็นก็เลย เดี๋ยวสิหา ลืม สิเอาน้ำให้มันกิน เอาไว้ในอ่างในหยังก็ได้ อ่าง เอาไว้ให้หมากิน มีแต่คนหมา อยู่นี่มีแต่หมาเข้ามานอน แม่บอกว่าให้เอาไปพุ่น เราสิเอาไปเลี้ยงแล้วล่ะ พี่น้องบ่มีเวลาไป ไปหาแม่เจ้าบ่มื้อนี้กะ เฮาบ่ได้ไป เฮาไปแต่โดนแล้ว คือว่าผีหลอกแม่เจ้าซะบ่สม อันน่ะ ปูปลา อ้าว เจ้าบ่ได้ถามแม่เจ้าบ่ซะ โอ้โห ตอนผีหลอกเขาบ่ได้ไปหากัน เราว่านอนอยู่เถียงนา นอนแถวใดอะนะ เถียงป่า เถียงบ่มี เราว่าผีหลอกเด้อ หอม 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 ถิ่มอึ่งอ่างอึ่งอ่างแล้ว เอื้อยเห็นแต่ในคลิปเขาอันไปสัมภาษณ์เราแน่ โอ้ย โอ้ย ผีหลอก เราบ่ย้านเนาะ บ่ย้านผี แต่ว่านอนบ่หลับซื่อๆเนาะ แม่ มันหลอก มันหลอก มันกวน มันหลอก มันจังนั้นแหละ มันกวนเฮา คือจะอยากให้กับปานนั้น บ่ได้สั่งถูอยู่เมืองถูกับเพิ่นจะเข้าข้างนอก บ่ เลยมาเด้ บ่คิดว่าไปเกือบต้มค่ะ มันเหาะอันเด้ ข้าวมันยังน้อย ใส่จุ่นองอาบน้ำให้มันเลย มันใหญ่แล้วบ่กล้าอาบ มันยังมีครบ มันบ่ให้อาบให้ เดี๋ยวเอาเลย เดี๋ยวเรียบร้อย เนาะ คือฝนสิตกเนาะ สม อันน่ะ ปูปลามื้อนี้ บ่ฮู้เลย เมื่อคืนนี่ป้าลมบักแฮงน่ะเอ้ย เฮาไขของเอี่ยมออกมาเบิ่ง เบิ่งลมมันอู้ป้าต้นไม้น่ะเต็งๆ ลมพัดแฮงๆน่ะ อ่ะ มีแต่ว่าอันแล้วกวาดเฮือนน่ะ ให้เจ้าไปเอาเครื่องเด้อ อยู่พุ้น เอ้ย จอดรถอยู่พุ้น ไปเอามาสามอย่าง มีหยังไหม จักแล สามอย่างนำหั่นแหละ จะไปเจ้าสิเห็นหรอก อ่ะ ไปหิ้วมาไป โอเค เอื้อยสิอยู่ถ่าเด้อ โอ้ย บ่ได้ขับรถมา พี่น้องเอ้ย จอดอยู่เฮือนน้องสมโอเนาะ อากาศเย็น ๆ ให้ปูปลาไปเอา หิ้วมา หิ้วมา เอามาเบิ่งดู อันน่ะ มกน่ะ ไปซื้ออันตัวใหญ่ได้มาให้เจ้า พอดีเลย เต็มห่อ บ่ เลย อ่ะ ไปกางเบิ่งดูละ พึ่งเบิ่งดู เขาว่าว่า 9 ฟุตว่ะ ว่า ใหญ่แล้วนะ ว่าปูเตียงนอนว่ะ เอาตัวใหญ่สุดเลยว่ะ บ่ได้ให้ แต่เราสิผูกจั่งใดอะ ฮะ มันเป็นอะไร เด้ เจ้าก็ผูกใส่อันนี้ นี่ แจประตูเจ้านี่ พึ่งเบิ่งก็ฮู้ดอก ใช่จะมีอันนี้มัดอยู่บ่ล่ะ ถ้าผูกแจกะผูกบ่ขาดพี่ได้จ้ะ ทางพี่ต้องเอา นี่เด้นี่ เจ้าต้องหาแนวมาตอกป๊อกๆ ตะปูน้อยๆนะ น้องนึกออกแล้ว น้องเอาตะปูน้องมาตอกแถวอันนี้ สี่มุมนี่ เลย พึ่งเบิ่งก่อนก็ได้ พึ่งเบิ่งดู มันใหญ่เนี่ย ต้องคนละหา เออ ก็ใหญ่สุดได้ ยันว่ามันนั่น พอดีเลย เอาใหญ่สุดแล้วว่าสิบ่ อันสิเป็นตัวน้อย มันครบยามแลงนะ เปิดไพ่มันก็ครบ อ๋อ บ่ได้มีอันนั่นบ่ซะนี่ เออ บ่ได้มีมุ้งมีม่าน นอนแบบโดดๆเลย สีขาวกับผ้าห่มเด้อเนาะ โอ้ย พึ่งหูซ้ายหูขวาก็ฮู้แล้วว่ามันกว้าง มันกว้างเลยแหละ เอา พอดี พอดีถ่วงของ ใหญ่เนาะ โอ้ย ใหญ่ๆ คักอยู่ โอ้ เหลืออีกจักหน่อย โอ้ เนาะ มันเหลือออกอีกครึ่งหนึ่ง ดีแล้ว จังสิได้สำบาย น้องสิไปหาตะปู หาตะปูตอกซ้ายขวาสี่มุมเจ้าก็เฮ็ดได้เลย นี่คือสิบ่นั่นเนาะ ฝนฟ้าฝนหยังก็คือสิบ่ได้รั่วติ บ่เลย ห้องนอกปลอดภัย คักเป็นหยังเนาะ โอ้ย ประตูนี่ก็หลายช่องหลายเลิบ งาม เจ็ดอัน เจ็ดอันบ่ ห้องหนึ่งนะเจ็ดอัน นอกห้องก็ห้า นอกห้องก็หก นอกหก หลายอยู่เนาะ อ่ะเนาะ ทางน้องเพิ่นหาตะปูมาตอก แล้วก็เพิ่นก็สิกางเพิ่นพี่น้องเอ้ย ฮะ เรียกว่าสิเอาหลังน้อยๆนั่นว่ะ คนเดียวหนึ่งว่ะ คนเดียวเหรอ ก็เลยคิดว่า เอ้า บ่ได้แล้วเจ้า อันมีเตียงว่ะ ก็เลยว่า เอา ถามแม่ค้าว่า เอากวมเตียงเลยว่ะ เพิ่นว่า เอา 9 ฟุตใหญ่สุดว่ะ ทำสิควงมาเลยเนาะ สิไปสิต่อแล้วบัดนี้นะ บ่ฮู้ บ่ฮู้ อ๋อ ว่าสิไปเฮือนเอื้อยอุทัย ไป เออ นั่นหั่นบ่ ไปสายงานเพิ่น โอ้ แต่แม่ชวนอยู่แต่เช้า เพิ่นบอกว่าข้าไปเฮ็ดเวียก แม่ไปเฮ็ดหยังน่ะ เออ แม่เพิ่นไปช่วยอันนั้นแหละ ไปช่วยงานเขาเอื้อยอุทัยหั่นแหละ โอ้ เมื่อวานนี้เอื้อยก็พ้อกันอยู่ในหั่นแหละ โดย เอื้อยบ่ได้ไปบ่ซะ วันนี้เอื้อยบ่ได้ไป ไปเมื่อวานนี่แน่นหน้าเอิกเลย อ้าว เพราะว่าพอล่ำพอดีเอื้อยบ่ได้ไปเด้ เดี๋ยวคิดรู้ตนลาวสิซื้อ เมื่อวานนี้เอื้อยจังไป ถ้าบวชแม่ขาวน้องก็บ่เคยบวชจักเทื่อเลย แต่ไผเสียน้องก็บ่เคยบวช น้องก็เลยบ่ได้บวช มื้อใดถิ่มลาวกันแน่ บ่ฮู้ เฉพาะถามน้องอุทัยมื้อมันค้านว่ะ โอ้ย น่าจะเป็น อย่าว่าเจ้าถามอีกว่า อย่าเพิ่นเปลี่ยนแผน มื้ออื่นหั่นแหละ สามมื้อเด้ น้องบ่ได้ เมื่อวานนี่นั่งจักพักหนึ่งเลย เอื้อยแน่นหน้าเอิก แน่นนี่ อ๋อ ก็เลยออกมา บ่ได้นั่งเฮิงหรอก มันธาตุบ่ถืก เป็นมานั่นแต่ถ้าว่าต้นโตเฮาบ่ถืก พอล่ำพอดีน่ะ แบบว่างานศพงานหยังแบบในบ้านในเมืองนี่เอื้อยสิบ่ได้ไป อันนี้คิดดูตนลาวแบบว่าตอนลาวมีชีวิตก็ลาวตะเวะตะแวะ โดย ลาวย้านแต่เอื้อยบ่ได้กินหั่นนะ มีหมากไม้หมากมี่เนาะ ช่วงนี้เป็นบ่ต้นหมากมี่ บ่ได้แนมเบิ่งเมื่อวานนี่ เป็นเลย ข้างเฮือนลาวหั่นใด หมากม่วง หมากมี่ โดย ลาวดุใด เออ ลาวย้านแต่เอื้อยบ่ได้กิน แม่น ถ้าไป แถมมาต้นแบบยามหมากม่วง เออ ยามหมากม่วงลาวก็ไปขาย บางทียามเขียด ยามกบ ลาวขุดไปขาย ลาวขี่รถถีบแต่หลัก 12 ฮอดตลาดใหญ่ เฮาเห็น เฮาสุกถ่านไปขายนำอีแม่ เฮาเห็นไปตลอดอะ เอื้อยไปยามใดลาวบ่ขี้องลาวนะ แม่ ลาวใจดีนำ เออ ลาวเว้าแต่แบดแต่แบดประตูอันนี้นะ ก็เลยว่า เออ ไปกินทานลาวก่อนว่า โดย อีหมากไม้หมากตอก ย้านแต่เจ้าบ่ได้กินแน่ เอาบ่ เอาบ่ อยู่หั่นแหละ ลาวย้านเฮาบ่ได้กิน เอาบ่ ถ้าเฮาว่าเอาแหละ ลาวแล่นไปเอามาให้ลาวแหละ เอาเมือ เมือบ่ได้ตู้ มันหลาย เอาเมือแล้วนะ เมือแล้วนะ ลาวว่า สะออนนั่นแหละ เออ แล้วเจ้าสิไปพุ้นบาดนี้ ป๊าด สำมาเป็นตุ่มแท้อันน่ะ ปูปลา เอาขี้หมิ่น เอาขี้หมิ่นใส่อยู่บ่ มันบ่ได้เอาเทื่อ หรือว่าเจ้าเล็ดบ่ เนาะ หน้าเจ้าหั่นใด ป๊าดโต้ เบิ่งใกล้ๆ ผู้ ป๊าด โอ้ย ไปมียาดีส่งมาให้น้องปูปลาเด้อ เอายังทามันจึงสิหาย เอ้ย ซนเด้ ลาวท้วงหน้าผากน้อง แล้วลาวก็มันก็เริ่มขึ้นเด้ของลาว เอา น้องบอกว่าอย่าท้วง โอ้ย บ่ท้วงเลยซะ มันขึ้นได้ ซนแล้วมันเริ่มขึ้นแล้วเป็น เออ แข่งแดดบ่ บ่ฮู้คือกัน แต่กี้เอื้อยมักเป็นสิวนี่ ไปเออ ใช่ ยังมันขึ้นอีก บัดนี้นั่นเว้าว่าจะฮอดหูหางมันไห้หาก็ยังสิบ่มีอยู่ บ่ฮู้ มันเป็นเองมัน บ่เป็นนำเลือด หรือว่าจะถ่ายเป็นประจำเดือนน่ะบ่ ขออนุญาตถาม ยังเลย ยังบ่ เป็นแหละ โอ้ บ่ฮู้แล้วมันได้เป็น ยังบ่ได้เป็น เป็นเท่าในเอิกในอ่างเนาะ บ่ เออ มันเป็นตุ่มแหละ ตุ่มธรรมชาติ เอาหยังอะน่ะ โดนของดี ไปแทะบนทางแหละ ว้าโต รถล้ม ตกรถ เฮ็ดจั่งใดให้ตกรถบาดนี้ ก็หมู่ขับ แล้วเฮานั่งข้างหลัง มันโตนขุม มันตก ว้าโต เป็นหยัง อันนี้ซื่อ ๆ บ้า ช่วงไข้ บัดนี้บ่เป็นหยัง บัดหน้าสิส่ำใด อย่าเด้ อย่าเผลอเด้ รถรางนะ เจ้าต้องจับท้ายหมู่ จับเสื้อดีๆ โลด แล้วโตนขุมแหละสำคัญน่ะ โดย ถือว่าแล่นไวอยู่ได้นี่ บ่ไวเลย ผู้หญิงเนี่ยครับ หมู่เจ้า แม่มันโพ่งเลย เบิ่งน้องนั้นรถล้ม แม่นตกรถสิได้ เป็นห่วงโทรศัพท์ ย้านโทรศัพท์เพวะ โอ้ย โทรศัพท์เพเรียบแล้วเนาะ เฮ็ดแนวใดเด้ บ่ได้หายหาก็บ่เห็นแน่บัดนี้ เออ ย้านโทรศัพท์เพนะ เออ เอา วันนี้ก็ทางเอื้อยก็ ทางแม่เพิ่นให้เป็นสะพานบุญให้เนาะ ก็บ่ขอเอ่ยชื่อเพิ่นแล้วกันนะ หลายผู้หลายคนก็อาจสิฮู้อยู่ดอก โดย น้องปูปลายิ่งฮู้ แม่นบ่ เออ พอดีแล้วเพิ่นคู่มื้อ ที่ว่าเพิ่นโทรมา เฮ็ดหยังอยู่ลูก กินข้าวแล้ว เพิ่นถาม กินแล้ว เมื่อคืนเพิ่นก็โทรมา ความรู้สึกเจ้าว่าจั่งใดที่เพิ่นช่วยชูเจ้าอยู่ตลอดนี่ล่ะ ฮะ โอ้ น้องดีใจสุดๆ แล้ว หาใช้บ่ได้แล้วแม่นบ่ โดย เออ ไปหาไปขุดไปเคลียร์ใช้เลยสิได้บัด แม่น เออ เฮ็ดเวียกเฮ็ดงานคือจะเว้าได้ถึงเดือนจั่งได้ได๋ เดือน แต่ให้เป็นมื้อก็น้องบ่เอาเป็นมื้อ น้องย้านมาซื้อกินหมด มัน สิบ่มีเงินเก็บ มื้อเท่าไหร่ มื้อละ 60-70 โอ้ย มันก็เบิดแล้ว บ่ เติมน้ำมันรถก็เบิดแล้วนะ น้องก็เลยเอาเป็นเดือนเนาะ น้องว่า น้องก็เลย เอา เดือนล้านห้าได้บ่ โอ้ เจ้าก็แบบเหลือใช้จ่ายก็เก็บไว้ ล้านหนึ่งก็เก็บไว้ 500,000 ก็ใช้จ่าย ไว้ใช้ใส่น้ำมันไปเฮ็ดเวียก ดีแล้วเจ้าคิดไปทางนั้น ก็ทางนั้นเอาเป็นมื้อ น้องเคยเอาแล้ว น้องเคยเฮ็ดแล้วมันบ่มีเงินเก็บ สนับสนุนอยู่ ไปเฮ็ดเวียกเฮ็ดงานนะ อย่าเฮียนแล้วก็ต้องไปเฮ็ดเวียกเฮ็ดงาน โดย เพื่ออนาคตเฮา ไผสิหาเลี้ยงเด้ แม่น เฮียนเฮ็ดไปแล้วบ่เป็นหยัง มีหลายก็ยื่นแม่แน่ แม่บ่ ยื่นลาวแหน่เด้อ จักแสนสองแสน ไปโตนลาว ลาวก็ได้ ยื่นอยู่ ถ้ามีได้ เอาเงินเดือนเจ้าพู้นแหละ นำเหื่อนำแฮงเจ้าพู้นแหละ ให้ สิให้อยู่ 200,000 300,000 ก็ น้อยหลายก็อย่า น้ำใจเฮาหาได้ส่ำใดก็ให้เพิ่นส่ำนั้น โดย ให้เท่าที่น้องมีหั่นแหละ เออ ก็ประมาณนั้นแหละ ท่านเก็บไว้แล้วที่ บุญคุณเพิ่นเลี้ยงเฮามาเด้ซะ คือว่าได้สิไปติว่าแม่ชั่ว ชั่วก็บ่ ชั่วดีก็แม่เฮา เออ ก็คือเก่านั่นแหละ สิให้เว้าว่าชั่ว ชั่วก็อย่า แม่เฮาคือเก่า โดย บ่แม่นแม่ไผเด้ซะ ลาวอยากด่า ลาวก็เว้าบ่ชอบ ก็อย่าลาว ภาษาของลาวเด้ น้องก็บ่ได้ซ่าดอก เซาแหละ เซา ถ้าเจ้าย่างหนีลาวก็อย่าเว้า แม่นบ่ โดย ซ่าแล้วมันสิผิดกัน น้องบ่อยากเลวกัน อยากผิดกับแม่ ไปหาลาวก็ลาวด่า น้องก็มาพี้แล้วน้องก็ มีแต่น้องชายอยากมาอยู่นำ ว่าเฮาอยากมาอยู่นำเอื้อย แม่บ่ให้มาหรือว่าแนวใด ลาวบ่ให้มา โอ้ ได้ย้านเจ้ารักษาบ่กุ้ม ก็มันสิเป็นหยังหรือบ่คะ มันก็ไปเล่นตามนำหมู่นำ หรือว่าย้านไปบ่เลเคมัง มันสิไป มันก็เล่นนำเขา ลูกแม่อุสา ลูกบ่าวพัดหั้นนะ มันสิไป เออ ลาวคะนิงเด้ สะผู้เป็นแม่ คิดไปแบบนั้น เออ คิดไปนำยานั่นแหละซะ ย้านแบบว่า เออ คือลาวนี่เนาะ เว้าตัวอย่างแบบว่าลาวนี่เคยผ่านประสบการณ์มาหลายแล้ว แล้วบ่อยากให้ลูกซ้ำรอยคือตัวเอง สิประมาณนั้นแหละ ปูปลาเอ้ย มันก็เดือดร้อน เขาเจ้าจับเด็กน้อยเด้อ โอ้ เอามาฮอดใสแล้วเดี๋ยวนี้ เขามาฮอดอันนั้น ท่าโพธิ์ล่ะ ไปฮู้บ่ ท่าโพธิ์ไสน่ะ กลางโพธิ์สี แถวอันนั้น โพธานี่บ่ ท่าโพธิ์อันนั้น บ้านท่าโพธิ์ เมืองไชยภูทอง ว้าย เขาฮอดแล้ว แฮ่งใกล้มา ใกล้มาเนาะ เขาบอกว่าเขาเจ้ามาลอกขนมอยู่บ้านแล้ว แต่เด็กน้อยผู้นั้นน่ะ เขาเห็นลงมาแต่รถสี่คน เอาขนมให้ซุปเอาใจ แล้วก็ลาวแล่นเข้าไปหาพ่อแม่ เอื้อยน้องลาวเลยแชทมาบอกลาวว่าระวังเด้อทางพี้ เริ่มมาแล้ว เริ่มมาแล้วเนาะ เอาให้ระมัดระวังเจ้าก็ได้ ระวังเด้อว่า เอ้ย อันมาอีหล่ามาเอาเงินเด้อ สิแจกเงิน ห้ามเอาเด็ดขาดเด้อ เนาะ มีแต่ว่าห้าวได้เงินบ่ได้ได๋ นอกจากจุเอื้อยน้องก็บ่สอใครแล้ว ระวังได้ ตอนนี้ลมง่อยได้ เห็นบ่ในคลิปเขาเฮ็ดไว้ เอา มื้อนี้ก็ซื้อมุ้งมาให้ แล้วไข่มีเด้อ แล้วก็เงินทางแม่เพิ่นให้มา โอ้ ซื้อในยามจำเป็นเด้อ ปูปลาเด้อ โดย ประหยัดใช้ประหยัดจ่ายแหน่เด้อล่ะ ซื้อน้ำมันแล้วก็สิไปจ่ายค่าไฟ อันนี้นับเบิ่ง 1,050,000 เด้อล่ะเด้อ เดี๋ยวซื้อเครื่องซื้อของ โดย ครบแล้ว โดย ขอขอบคุณ ขอบคุณทางพ่อตู้กับแม่ตู้หลายๆ เด้อ ที่พ่อแม่ฝากเงินมาให้ลูก ขอให้แม่ตู้บุญมีกับพ่อตู้อยู่ดีมีแฮง สุขภาพเข้มแข็งเด้อ ความเจ็บอย่าให้ได้ ความไข้อย่าให้มีเด้อ แม่ปรารถนาสิ่งใดขอให้แม่สมหวังสิ่งนั้นเด้อ สาธุ น้องขอขอบคุณ ขอบคุณเอื้อยนวลหลายๆ เด้อ ที่มาเป็นสะพานบุญให้น้องมื้อนี้ ขอให้เอื้อยอยู่ดีมีแฮง สุขภาพเข้มแข็งเด้อ ความเจ็บอย่าให้ได้ ความไข้อย่าให้มีเด้อ สาธุ โดย เนาะ นี่ก็คือซื้อสิ่งซื้อของก็ 25 หลอน ให้พี่น้องเอ้ย มาให้น้องเพิ่นเนาะ โดย ทางน้องปูปลาก็ได้ 50 หลอน โดย เคยเห็นอยู่บ่เงินดอน บ่เคยเห็น ได้ยินแต่ชื่อ ได้ยินแต่ชื่อ เออ พิมพ์ไป อยู่ในช่อง YouTube เด้อ พิมพ์ไปว่าเงินดอลลาร์ มันก็ขึ้นมาแล้ว มันเป็นแบบไร เบิ่งโลดนำหั่นแหละ ไปเบิ่ง มันจับบ่ได้เด้ ตัวนี้มันต้องเป็นเงินกีบออกมาหลาย แต่เอื้อยก็ยังบ่ได้จับ มีแต่เงินกีบโลดออกมา เออ เคยแต่ได้ยินแบบแม่ตู้เว้า เออ 50 ดอลลาร์ ดอลลาร์ งงแล้ว บ่ฮู้แล้วเนาะ มันคือร้อยหลอนนั่นบาทเด้อเนาะ โดย เงินบาทพอฮู้อยู่นิดหนึ่ง เอา โอเค ซะเอื้อยก็สิได้กลับป้าเด้อบาดนี้เด้อ โดย น้องก็สิไปให้ได้ไปไทยแล้ว โอ้ เอา ไป ช่วยเวียกช่วยงานเพิ่น โดย สบายดี เก็บเครื่องเขาไว้ ไป เก็บไว้ ไปกินไว้หยัง เอา พี่น้องเนาะ ก็โอเค พี่น้อง ทางสนวนก็สิได้ขอจบคลิปเลยเนาะ โดย โอเค พ่อแม่พี่น้องเนาะ มื้อนี้ก็ซื้อไข่ แล้วก็มีมาให้ทางน้องปูปลาเนาะ ก็เป็นทางแม่ใจดีเพิ่น พ่อแม่พี่น้องเอ้ย ผู้เพิ่นคอยดูแลเนาะ ช่วยดูแลทางน้องเพิ่นหั่นล่ะ พ่อแม่พี่น้องเอ้ย ยามขาดเขินของกินของอยู่ เงินคำกำแก้วเนาะ เพิ่นก็สิต่อเติมมาให้ทางน้องเพิ่น เพิ่นก็ฮักแพงคือลูกคือหลาน พ่อแม่พี่น้องเอ้ย เพิ่นก็บ่ปะบ่ถิ่มทางน้องปูปลาเพิ่นเนาะ ซื้อมุ้งมาให้เพิ่นหลังหนึ่ง มื้อนี้ก็พ่อแม่พี่น้องเอ้ย เป็นเงิน 1 ดอลลาร์เนาะ ทางแม่เพิ่นส่งมา พ่อแม่พี่น้องเอ้ย ทางสนวนก็รับมื้อนี้ก็มาซื้อของ แล้วก็มามอบให้น้องเพิ่นมื้อนี้เลย ก็เป็นเงินก็ 2,130,000 กีบเนาะพี่น้องเนาะ 2,130,000 กีบเนาะ ทางแม่ก็ให้ทางสนวนก็ 25 ดอลลาร์ แล้วก็ให้ทางน้องเพิ่นซื้อเครื่องมาให้น้องเพิ่นก็ 25 ดอลลาร์ แล้วก็มาให้ทางน้องปูปลา 50 ดอลลาร์เนาะ จั่งใดก่อนอื่นเนาะ ทางสนวนก็ขอขอบคุณขอบคุณทางเพิ่นเด้อ ขอให้เพิ่นอยู่ดีมีแฮง ความเจ็บอย่าให้ได้ ความไข้ก็อย่าให้มี ขอให้มีแต่สิ่งดีๆเข้ามาหาเพิ่นเด้อเนาะ ขอให้สุขภาพร่างกายแข็งแรง แข็งแรงเนาะ โดย สาธุ จั่งใดคลิปนี้ทางสนวนก็สิได้ขอจบคลิปเด้อ พ่อพี่น้องเอ้ย ขอกล่าวคำว่าสบายดี